بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. މިއަދުގެ މި ޖަލްސާގެ ޚާއްޞަ މެހްމާން، ވޮރަންޓް އޮފިސަރ، އަޅުންމެންގެ އެކުވެރި، ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިޔާ ޙުސެން ޞަލާޙް. އަޅުންމެންނަށް ވާހަކަ ދެއްކުންތެރިކަމުގެ ކޯސް ހިންގަވާ ދެއްވި ދެ ދާރިސުން، އަޅުންމެންގެ އެކުވެރި އަލްއުސްތާޛް ޢަލީ އަމީރު، އަދި އަޅުންމެންގެ އުސްތާޛް، އަޅުންމެންގެ އެކުވެރި ނަޞީރު، މުޙައްމަދު ނަޞީރު. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސް ވެރިން، މުވައްޒަފުން، މިތަނަށް ހާޒިރުވެ ވަޑައިން ތިއްބެވި، ނުވަތަ ހާޒިރުވެ ތިބި އަޅުގަނޑުގެ އެކުވެރި ލޯބިވާ ކިޔަވާ ކުދިން، ސްކޫލްތަކުގެ ޓީޗަރުން، އަދި ދުރާ ގާތުން މި ޖަލްސާ އަޑުއައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ ހުރިހާ ލޮބެތި މުދައްރިސުންނާ، ޓީޗަރުންނާ، ސްކޫލްތަކުގެ ވެރިންނާ، ކިޔަވާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑަށް ހަވާލުކުރެވިފައިވާ މަސްއޫލިއްޔަތަކީ އެޖެންޑާގެ އޮތްގޮތުން ވެއްޖިޔާ ޝުކުރު އަދާކުރުން. އެހެންވީމަ، ފުރަތަމަ އަޅުގަނޑު މަސައްކަތް ކޮށްލާނީ ޝުކުރު އަދާ ކުރެވޭތޯ، އެއަށް ފަހުގަ އިތުރު އެހެން ކަމަކަށް އަޅުގަނޑު އެނބުރިލާނީ ވެސް. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ، މިއަދު އަޅުގަނޑުމެން ފާހަގަ މި ކުރަނީ ގައުމީ ދުވަހުގެ ޖަލްސާ ކަމުގަ ވީ ނަމަވެސް، މީ ސްކޫލްތަކަށް ހުޅުވާލައިގެން އަޅުގަނޑުމެން ގެންދިޔަ ވާހަކަ ދެއްކުންތެރިކަމުގެ ކޯސް ނިންމުމުގެ ޖަލްސާއެކޭ. މި ޖަލްސާޔާ ގައުމީ ދުވަސް ފާހަގަކުރާ ދަނޑިވަޅާ ދިމާވީމާ، އަޅުންމެން ދޭތި މަހާލި ނުވަތަ ދޭތި އެކަތި އަނެކައްޗާ ގުޅުވާލާފަ އެއްދޮނުގަ ދެބުޅި ޖެހޭތޯ މަސައްކަތް މިކުރަނީ. އެއްދޮނުގަ ދެބުޅި ޖެހުމަކީ ދިވެހި އާދަކާދައިގެ ތެރޭގަ އަޅުންމެން ކޮށްއުޅުނު ކަމެއް، އަދަބީ ބަހެއް އެއީ. ދަރިވަރުން ތިބީމަ ހިއްސާ ކޮށްލާނަން އޭގެ މާނަ ވެސް. ބައެއް ކުދިންނަށް މިތިބަ ތުއްތު ކުދިންނަށް ނޭނގި ހިނގާދާނެ އެއްދޮނުގަ ދެބުޅި ޖެހުމަކީ ކޮބާކަން. ކުރީގަ މަސްބާނަން ކަނބުރުގޭގަ ތިބޭ މީހުން ބުޅި ޖަހާ އުޅޭނީ އެލްމެނިއަމް ނުވަތަ އެޔަށް ޚާއްޞަ ކުރެވިފަ ހުންނަ މައުދަނަކުން. ގިރުނބާ ދަމާގެން، ގިރުނބާ ދޮންކޮށްގެން އެ ދަގަނޑުކޮޅު ވަކި ބައްޓަމަކަށް ލަނބާލާފަ ބުޅިއަކަށް މި ތައްޔާރު ކުރަނީ. އެހެންމަ ދަގަނޑުކޮޅު އެ އަލިފާންގަނޑުގެ ތެރެއަށް ލާގެން ގިރުނބާ ދަމާގެން އެއިން އެ ނުކުންނަ ހޫނުން އެ ދަގަނޑުކޮޅު ދޮންވާނެ. ވަރަށް އަވަހަށް އެ ދަގަނޑުކޮޅުގެ ދޮންކަން ފިލާނެ. އެއީ އަލިފާނުން ނެގީމަ ދަގަނޑަކީ އެ ފިނިވެއްޖިއްޔާ ހަރުވާ އެއްޗެއްތާ. އެމަ އެ ތަޅާގެން އެ ލަނބަން މި ޖެހެނީ. އެމަ ގިނަ ފަހަރަށް މޮޅު ކަނބުރަކަށް ވިޔަސް، ނުވަތަ މިކަން ކުރަން ކިތަންމެ ހުނަރުވެރި މީހަކަށް ވިޔަސް، އެ ދަގަނޑުކޮޅު ނަގާފަ އޭގެ ދޮނުގަ މި ޖަހާލެވެނީ އެންމެ ބުޅިއެއް. ނުވަތަ އެންމެ ބުޅިއެއް އެއިން ބައްޓަން މި ކުރެވެނީ. އެހެންމަ އެއްދޮނުގަ ދެބުޅި ޖަހާށޭ ބުނާ ބަހުގެ މާނަޔަކީ އެއްކަލަ އެ އެއްފަހަރު ދޮންކޮށްލާގެން އެއިން ދެބުޅި އުފަން ކުރުވުން. އެހެންމަ އަޅުގަނޑުމެން މިކުރާ ކަމަކީ އެކަހަލަ ކަމެއް މިއަދު. ދިވެހިބަހުގެ އެކަޑަމީގެ ފަރާތުން ހިންގި ވާހަކަ ދެއްކުންތެރިކަމުގެ ހުނަރުވެރިކަން ދަސްކޮށްދޭ ކޯސް ނިންމުމުގެ ހަފްލާޔާ ގައުމީ ދުވަހާ ދެދުވަސް އެއްދުވަހަކަށް ވީމާ، އަޅުގަނޑުމެން ގައުމީ ދުވަހުގެ ޖަލްސާވެސް މިއާ ގުޅުވާލި. ދެން މިއީ އަޅުގަނޑު އަލަށް މިތަނުގަ އަޅުގަނޑު ދިވެހިބަހުގެ އެކަޑަމީއާ ހަވާލުވި ފަހުން ކުރާ ކަމެއް. ދިވެހިބަހުގެ އެކަޑަމީން ރާވާ އިންތިޒާމް ކޮށްގެން ހިންގާ މިކަހަލަ ޖަލްސާއެއް މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކަށް ހުޅުވާލާގެން އަޅުގަނޑުމެންނާ ބައިވެރިވެގެން މިކަން ކުރެވިދާނެ ބާވައޭ؟ މި ސުވާލު އަޅުގަނޑުގެ ހިތުގަ ފުރަތަމަވެސް އުފެދުނު. މިއަދު އަޅުގަނޑުމެންނަށް ޔަގީންވެ ކަށަވަރު މި ވަނީ މި ސްކްރީން ބަލާލީމަ ތިޔަ ދަރިވަރުންނަށް ވެސް އަދި ރަށްރަށުގަ ތިބި ދަރިވަރުންނަށް ވެސް ހާމަވާނެ، އެނގޭނެ މީ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއްކަން. އިރާދަކުރެއްވިޔާ ދެން އޮންނަ ޖަލްސާތައް އަދި މިއަށްވުރެ ފުރިހަމަކޮށް މިކަން ކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މިއަދު އަޅުގަނޑުމެން ތަޖުރިބާ މި ކުރަނީ ދިވެހިބަހުގެ އެކަޑަމީގެ ހުރި ވަރަށް ކުޑަކުޑަ ހޯލެއްގަ މި ސެޓަޕް ހަދާގެން. މިކަން ކުރަންވީ އިރާދަކުރެއްވިޔާ މާލޭގެ ބޮޑު ސްކޫލް ހޯލެއްގަ އެތަނަށް ސްކޫލްތަކުގެ ދަރިވަރުން ވެސް އެއްކޮށްފަ، ދެން ރަށްރަށުގެ ސްކޫލްތަކުގަ ވެސް ބައިވެރި ވެވޭ ގޮތަށް. އަދި ހަމައެކަނި ހަތަރު ދަރިވަރުން ވާހަކަ ދައްކާލާފަ ވެސް މިކަން ނިންމާލަންވީއެއްނު. އަޅުން ގަބޫލު ކުރާ ގޮތުގަ ރަށްރަށުގެ ސްޓޭޖްތަކުގަ މި ރާވަރު ކިޔުމާ، ތަމްސީލު ކުޅުމާ، ބޮޑުތަކުރުފާނުގެ ޖިހާދުގެ މައްޗަށް މި ކުދިކުދި ޑްރާމާތައް ކުޅުން ފަދަ ކަންކަން ވެސް އަޅުގަނޑުމެންނާ އެންމެން ގުޅިގެން ގެންދަންވީ. ހަމައެކަނި ރީތި ހެދުމެއް ލާފަ، ވަރަށް ރީތި ހެދުމާއެއްކޮށް ފައްޓަރުބައި އަޅާ ތިބި ކުދިން މި ފެންނަނީ. އެމަ އެ ކުދިން ހަމައެކަނި އެތާނގަ ބޭތިއްބުމުގެ ބަދަލުގަ އެ ރަށްރަށުން ވެސް ބައިވެރިވެވޭ ބައިވެރިވުން ގިނަކޮށްލަންވީ، އިތުރުކޮށްލަންވީ. މިއަދު އަޅުގަނޑު މި ތަޖުރިބާއެއް މިކުރީ، އަޖުމަ ބަލާލީ، އަޅުގަނޑަށް ކަށަވަރު ވެއްޖެ މިކަން އިރާދަކުރެއްވިޔާ ކުރެވޭނެކަން. މިކަން ކުރުމުގަ އަޅުގަނޑުމެންނަށް އެބަ އެހީތެރިވެ ދެއްވާ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމެއް. އެސްއެސްޓީވީއާ އަދި އަޅުގަނޑުމެންގެ ޓީމް، އަޅުގަނޑުމެންގެ ޓީމު ގުޅިގެން މިކަން މި ކުރެވޭ އިރުގަ ފޭސްބުކުން ހަމަ މިވަގުތު ލައިވް ކުރެވެމުން އެދަނީ، އެސްއެސްޓީވީން ދުރަށް ދައްކަމުން އެދަނީ، އަޅުގަނޑުމެންގެ މިތާނގަ ހޯލުގަ މިތިބަ ކުދިންތައް ބަލަމުން މިދަނީ، ރާއްޖޭގެ 47 ސްކޫލުގަ، 47 ސްކޫލެއްގަ މި މަންޒަރުތައް ވަގުތުން ބަލަމުން އެބަދޭ. ރާއްޖޭގެ އެތައް ގެއެއްގަ ޓީވީތަކުގަ މި މަންޒަރުތައް ބަލަމުން އެބަދޭ. އެމަ ވީހާވެސް ގިނަ ބަޔަކަށް ޝާމިލު ވެވޭ ގޮތަށް މިފަދަ ކަމެއް އަޅުގަނޑުމެން ތަޖުރިބާޔާއެކުގަ މި ކުރަނީ. ތިޔަ ޓެކްނިކަލް ޓީމަށްވެސް އަޅުގަނޑުމެން ހަމަ ސެލިއުޓް ކުރަން. ތިޔަ ކުދިންގެ ނަމުގަ، ސްކޫލްތަކުގެ ވެރިންގެ ނަމުގަ އަޅުގަނޑުމެން މި ޓެކްނިކަލް ޓީމަށް ޚާއްޞަ ޝުކުރެއް އަދާ ކުރަން. ދެން އޮތީ މި ޖަލްސާ މިގޮތަށް ކުރިއަށް ދިޔުމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ދެއްވާ އެހެނިހެން ފަރާތްތައް. އެއީ އަޅުގަނޑުމެން ހުޅުވާލީމަ ވަރަށް ގިނަ ދަރިވަރުން ބައިވެރިވި މީގަ ކަންކަމުގަ އައިޓަމްތަކުގަ ބައިވެރިވާ ނަން ނޯޓް ކުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ގުރުއާން ކިޔަވަން ފުރުސަތު އެރުވެނީ އެންމެ ދަރިވަރަކަށްތާ. އެކަން ކޮށްދެއްވީ ޣިޔާސުއްދީން ސްކޫލްގެ ދަރިވަރެއް، ޣިޔާސުއްދީންގެ ޓީޗަރުންނަށާ އެތަނުގެ ބެލެނިވެރިންނަށާ ސްކޫލްގެ މެނޭޖްމަންޓަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޖަލްސާގެ ވާހަކަދެއްކުމުގެ ނަންބަރުތަކަށް އަޅުގަނޑުމެންނަށް ހއ. ސްކޫލްގެ ދަރިވަރު ފާތިމަތު ޝައިހާގެ ވާހަކަކޮޅު އަޑުއިވުނު. ވަރަށް ނަލަ ހެދުމެއްގަ، ވަރަށް ހިތްގައިމު ވާހަކަކޮޅެއް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ. އެކަމު ކިހާ ހިސާބަކުންތޯ އަޅުގަނޑުމެންނަށް އެ އަޑު އެ އައީ؟ ބޮޑުތަކުރުފާނުގެ ޖިހާދުގެ މާ ރަށް އެއީ އުތީމު، އެ ހިސާބު އެ ސަރަހައްދުގަ އޮތް ހޯރަފުށިން އަޅުގަނޑުމެންނާ ހިސާބަށް އެ އަޑު އެ އައީ. އެކަމު އެ އަޑު ކިހާ ހިސާބަކަށް ފޯރާފިތޯ މި ބައްލަވަމުން އެބަ ގެންދަވާ އައްޑުއަތޮޅުގަ، ފޯއްމުލަކުގަ، ހުވަދުއަތޮޅުގަ. އެހެންމަ އެ ހިސާބުން މި ހިސާބަށް އަޅުގަނޑުމެންގެ ވަގުތުން ވަގުތަށް މިކަންކަން ކުރެވެމުން މިދަނީ. ދެން އޮތީ ހުވަދޫ ސްކޫލުން ވާހަކަ ދެއްކި ދަރިވަރެއް. ވަރަށް ޖޯޝާއެކުގަ ވާހަކަ ދެއްކި. ހުވަދޫ ސްކޫލްގެ އެ ދަރިވަރުން އެތާ ތިބެ، އެ ޓީޗަރުންނާއެކުގެ ވާހަކަތައް އަޑުއަހަމުން ދިޔަ. އަޅުގަނޑުމެން މިދިޔައީ އެ އުފާ ހޯދަމުން. ދެން އަޅުގަނޑުމެންނަށް ޖަމާލްދީން ސްކޫލު މާލޭގަ ސްކޫލެއްވީމަ އަޅުގަނޑުމެން ޖަމާލްދީން ސްކޫލްގެ ދަރިވަރު މިތަނަށް މި ހާޒިރު ކުރުވީ. އެމަ ޖަމާލްދީން ސްކޫލްގެ ދަރިވަރުގެ ވާހަކަ ތަންކޮޅެއް މަޖާޒީ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ. ދިވެހި މީހެއް ހޯދަން ޖެހޭ ވާހަކަ. އަޅުގަނޑު ހިތަށް އަރާ އަޅުގަނޑަށްވެސް އެ ދިވެހި މީހާ ފެންނާނެ ނަމައޭ. ދެން އޮތީ ހިދާޔާ ސްކޫލް، ނޫނުއަތޮޅުގެ ދަރިވަރެއް. ހިދާޔާ ސްކޫލްގެ ސްޓޭޖް ފެނުނީމެސް އަޅުގަނޑު ހިތް ހަމަ ފުރިގެން އައި. ގައުމީ ދިދަޔާ، ގައުމީ ކުރެހުންތަކާ އަދި އެ މިހާރު ފެނިވަޑައިގަންނަވާނެ ތިބޭފުޅުންނަށް. ހަމަ އޭގެ ޕޯޑިއަމްގަ ވެސް މި ދިވެހި އާސާރީ ސިފަތަކެއް ފެންނަ ކަހަލަ ގޮތްތަކެއް އެބަހުރި. އެމަ މި ހުރިހާ ކަންތައްތަކެއް ގުޅިގެން އައިމަ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ހުރިހާ ސްކޫލްތަކުގެ ވެރިންނަށް މިކަމަށް ދެއްވި ސަމާލުކަމަށްޓަކާ، މިކަމަށް ބެހެއްޓެވި އަހްމިއްޔަތަށްޓަކާ، އަޅުގަނޑުމެން ދިވެހި ބަހުގެ އެކަޑަމީގެ ނަމުގަ، ދިވެހި ބަހަށް ލޯބިކުރާ މީހެއްގެ ހައިސިއްޔަތުން، ދިވެހި ޤައުމިއްޔަތު ދިރުވަން މަސައްކަތްކުރާ މީހެއްގެ ހައިސިއްޔަތުން އައްސަރިބަހާ ސާބަސް އަޅުގަނޑު ރައްދުކުރަމޭ. ޝުކުރިއްޔާ ހުރިހާ ސްކޫލްތަކުގެ ވެރިންނަށް، ދަރިވަރުންނަށް، ބެލެނިވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރިއްޔާ. އާދެ، ދެން އޮތީ އަޅުގަނޑުމެންގެ ދާރިސުންގެ ވާހަކަ. ހަތް ދުވަހުގެ ދިގު ދަތުރެއް އަޅުގަނޑުމެން ކޮންމެ ރެޔަކު މިތާނގަ ހޭދަ މިކުރީ. ކޮންމެ ރެޔަކު އެ ބެލެނިވެރިން އެކުދިން ސްކޫލަށް ދެކޮޅަށް ދަމާފި. އިނގޭތޯ؟ ރަށްރަށުގަ މި ދެންނެވީ. 8:45، 9:45 ވަންދެން އެކުދިން ސްކޫލްގަ ތިބެ، އަނެއްކާ އެކުދިން ގެޔަށް ގެންދިޔުމަށް. އެހެންވީމަ ބެލެނިވެރިންނަށް ވެސް ޚާއްޞަ އިޚްލާޞްތެރިކަމަކާ އެކުގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އުއްމީދަކީ، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާކަށް ނޫން އަދި މި އުޅެނީ. އިނގޭތޯ؟ އެހެންނަމަވެސް، އަޅުގަނޑުގެ އުއްމީދަކީ މިފަދަ އިތުރު ޕްރޮގްރާމްތައް ދިވެހިބަހުގެ އެކަޑަމީން އިންތިޒާމް ކުރެވެމުން ދާއިރު، ތިޔަ ފަރާތްތަކުގެ ބައިވެރިވުން އަޅުގަނޑުމެންނަށް ފުރިހަމަޔަށް ލިބިދިނުން. އާދެ، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސް މަގާމުގަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން ގައުމިއްޔަތުގެ ދުވަސް ފާހަގަ ކުރާ އިރު، އަޅުގަނޑުގެ ހިތުގަ ޖަހާ ވިންދެއް ވެސް އެބައޮތް. އަޅުގަނޑުގެ ހިތް އެދި ގޮވާ ގޮވުމެއް ވެސް އެބައޮތް. ސުވާލަކީ، އަޅުގަނޑުމެން ހަމައެކަނި ސްކޫލްތަކުގަ ދިވެހި މާއްދާ ދިވެހިން ކިޔަވައިދީގެން ފުއްދާލެވިދާނެ ބާވައޭ؟ މިއަދުގެ ތުއްތު ކުދިން، މިތިބަ ތުއްތު ކުދިން، ގްރޭޑް 1، 2، 3، 4، މިހެން ގޮސް 9، 10އަކާ ހިސާބަށް ދާއިރު، އެކުދިން 8 ގަޑިއިރު ސްކޫލްގަ ހޭދަ ކުރާއިރު، އޭގެ ތެރެއިން ހަފްތާއަކު ތިން ދުވަހު ނޫނީ ހަތަރު ދުވަހު އޮންނަ ދިވެހި ގަޑީގަ ދިވެހި ބަސް ދަސްކޮށްގެން މިކަން ފުދިދާނެ ބާވައޭ؟ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެކަން އެގޮތަށް ވެދާނެ ކަމަކަށް. އެހެން ހަމައެކަނި ދިވެހި ބަހަކީ ކިޔަވައިދެވޭ މާއްދާއެއްގެ ގޮތުގަ ސްކޫލްގަ އޮވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ދީން ވެސް އަޅުގަނޑުމެންގެ އަތުން ބީވެގެން ދިޔުން އެކަށީގެންވޭ. މިދަންނަވަނީ ވަރަށް އިބްރަތުން ވިސްނާލަން ނުވަތަ ތިޔަބޭފުޅުން ތަންކޮޅެއް ފުންކޮށް ވިސްނަވާލެއްވުމަށް، ދިވެހި ޤައުމުގެ އިސްކޮށް ތިއްބެވި ބޭބޭފުޅުން ވިސްނަވާލެއްވުމަށް އަޅުގަނޑު ވިސްނާވަޑައިގަތުމަށް އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް. ޝައްކެއް ވެސް ނެތް. ދިވެހި ރާއްޖޭގެ ތާރީޚް ދެންމެ އަޅުގަނޑުމެންނަށް ހުސެން ޞަލާޙް، ވޮރަންޓް އޮފިސަރ، މިލިޓަރީ ބޭފުޅެއް، މަސައްކަތްޕުޅު ކުރައްވާތާ އެތައް ދުވަހެއް. އަޅުގަނޑުމެންނަށް ހުށަހަޅުއްވާ ދެއްވިއިރުގަ ބޮޑުތަކުރުފާނުގެ ޖިހާދުން އެ ފާހަގަވީ ކަންކަން އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނަށް ކީއް ކުރަންތޯ އިނގިރޭސި ބަހުން ކިޔަވާ ދެއްވަންވީ؟ އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށްވެސް ގަބޫލެއް ނުކުރެވޭ. މި ޤައުމީ ޖިހާދުގެ ވާހަކަ، އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގެން ގޮތުގެ ވާހަކަ، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ ހުރި އާދަކާދަތަކުގެ ވާހަކަ އިނގިރޭސި ބަހުން ކިޔަވައިދޭން ޖެހޭ އެއްވެސް ސަބަބެއް. ނުވަވަނަ ޙަސަން ރަސްގެފާނު ގައުމު ދޫކޮށްފަ ގޯވާޔަށް ދިޔަ ވާހަކަ އިނގިރޭސިން، ދިވެހިރާއްޖޭގެ އޮތް ވިޔަފާރި ތިޖާރަތުގެ ވާހަކަ އިނގިރޭސިން، ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ ވާހަކަ އިނގިރޭސި ބަހުން، އައްޑުއަތޮޅު ގަމުގަ ތިބި އިނގިރޭސިން ފައިބައިގެން ދިޔަ ގޮތުގެ ވާހަކަ އިނގިރޭސި ބަހުން. ކޮބާތޯ ބޭނުމެއް؟ ބަލަ، މީ ދިވެހިންނޭ. މީ ދިވެހި ޤައުމޭ. ދިވެހި ޤައުމު ބިނާވެފަ އޮތީ ދިވެހި ބަހުގެ މައްޗަށޭ. އެހެންމަ ދިވެހި ޤައުމުގަ މި މާއްދާތައް ކިޔަވައިދޭން ޖެހޭނީ، މި ވާހަކަތަކުގެ އޮށް އިންދައިދޭން ޖެހޭނީ، މިތިބަ ތުއްތު ކުދީންގެ ސިކުނޑީގަ ދިވެހި ބަހުން. އަލިރަސްގެފާނު was not killed. އަލިރަސްގެފާނު ޝަހީދުވެ ވަޑައިގަތީ. އަލިރަސްގެފާނު މަރާލީއެއް ނޫން. ދިވެހި ބަހުން މި އިބާރާތް ބުނީމަ އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކުރެވޭ ގޮތާ، އިނގިރޭސި އިބާރާތުން އެ ވާހަކަ ބުނީމަ އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކުރެވޭ ގޮތް ހާދަހާ ތަފާތޭ. އިމާދުއްދީނު ރަސްގެފާނުގެ ނަންފުޅު އިނގިރޭސިން ލެޓިން އަކުރުން ލިޔެފަ އޮންނައިރު އެކުދިން ކިޔަން ނޭނގިގެން އުޅޭތަން އަޅުގަނޑުމެން އެބަ ދެކެމޭ. އެކުދިންނަށް ކިޔަން ނޭނގޭއިރުގަ ބޭރު ކަރަޔަކުން ގެންނަ ފަރަންޖީއަކަށް ނުވަތަ އަވަށްޓެރި ކަރާގެ، އޮޅުދޫ ކަރާގެ ނޫނީ އުތުރު ކަރާގެ ނޫނީ ހިންދު ކަރާގެ މީހަކަށް އޭނަ ރަނގަޅަށް ކިޔަން އެނގޭނެތޯ؟ ނޭނގޭނެ. މިސަބަބަށްޓަކާ އަޅުން މިދަންނަވަނީ ދިވެހި ރާއްޖޭގަ ޤައުމިއްޔަތު ދިރުވަން ބޭނުންވާ ކަމުގަ ވަނީނަމަ، މިއަދުގެ މި ޤައުމުގެ އެންމެ އިސް މަގާމުތަކުގަ ތިއްބެވި ބޭބޭފުޅުން ދިވެހި ތަޢުލީމީ ނިޒާމަށް ބަދަލެއް ގެންނަން އެބަޖެހޭ. މިވާހަކަ އަޅުން މިގޮތަށް ދައްކާތާ ކިތަންމެ ދުވަހެއް ވެއްޖެ. އެއްދުވަހަކު ދެދުވަހަކު ނޫން، މި މަގާމު ލިބުމުގެ ކުރީގަސް އަޅުގަނޑު ދައްކާ ވާހަކައެއް މީ. ދިވެހިރާއްޖޭގެ ތާރީޚާ، ދިވެހިރާއްޖޭގެ ވެއްޓާ، ގަސްގަހާ ގެހީގެ ނަންތައް އުވިގެން ހިނގައްޖެ، މަސްމަހާ މެހީގެ ނަންތައް އުވިގެން ހިނގައްޖެ، މާމެލާމެލީގެ ނަންތައް އުވިގެން ހިނގައްޖެ. މިހާރަކު ނުހުރެ ދިވެހި މަލެއް، މިހާރަކު ނުހުރެ ދިވެހި ގަހެއް، މިހާރަކު ނުހުރެ ދިވެހި މަހެއް. ދެން ކޮން ދިވެހި މީހާއެއްތޯ ފެންނާނީ؟ އެހެންވީމަ، ޖަމާލުއްދީނުގެ ދަރިވަރަށް ވެސް އަޅުގަނޑު ދަންނަވަން އޮތީ، ހެޔޮނުވާނޭ އާދޭސްކޮށްފައޭ މިދަންނަވަނީ، ދިވެހި މީހާ ހޯދުމަށްޓަކާ ތިޔަ ކިޔަވާ ޓެކްސްޓް ފޮތްތަކުގަ ހުރި އެއްޗެހިތައް ދިވެއްސަށް ބަދަލު ކުރަމާ ހިނގާށޭ. އެކަން ކުރަން ތިބި ބަޔަކީ އަޅުގަނޑުމެން. އެކުދިންގެ ބޮލުގައި ޒިންމާ އަޅުވާކަށެއް ނުޖެހޭ ދެއްތޯ؟ އެއީ އެކުދިންގެ މަސްއޫލިއްޔަތެއް ނޫނޭ. މިއަދު އެކުދިންގެ ކޮން ކުށެއްތޯ އޮތީ މަސްތަކުގެ ނަންތައް ނޭނގުނީމަ؟ ފިޝަރީޒް ސައިންސް ނޫނީ މެރިން ސައިންސް ކިޔަވާދެނީ އިނގިރޭސި ބަހުން. އެހެންވީމަކަށް ނުހުންނާނެ ނޫންތޯ ކޮރަކައްޔެއްވެސް، އުނިޔައެއްވެސް، ލަނޑައެއްވެސް، ރޮނޑެއްވެސް. މިހެން ގޮސް މަސްތައް ކިޔާބަލަ އެތައް ބައިވަރު. ލާހިކެއް ނޫން ވެހިމަހެއް ހޯދާކަށް، ފަރުމަހެއް ހޯދާކަށް، ކަނޑުމަހެއް ހޯދާކަށް. ވެހިމަސް މީ ވަކި ބާވަތެއް، ފަރުމަސް މީ ވަކި ބާވަތެއް، ކަނޑުމަސް މީ ވަކި ބާވަތެއް. އެކަމް މިއަދު ކިހިނެއްތޯ އެ ހޯދާނީ؟ ހުރިހާ އެއްޗަކަށް ޓޫނާ ކީމަ ނިމުނީ. ޚަލާސް. އެ ބޮޑު ކަންނެއްޔެއް ފެނުނަސް ޓޫނާ، ކުޑަ ކަންނެއްޔެއް ފެނުނަސް ޓޫނާ، ރޮނގުދެމި ކަޅުބިލަމަހެއް ފެނުނަސް ޓޫނާ، ނިމުނީ. ދެން ކޮން ވާހަކައެއް ދައްކަން އޮތީ؟ އެހެންވީމަ، އަޅުގަނޑު ދަންނަވަން އޮތީ ދިވެހި ޤައުމީ ދުވަސް ފާހަގަކުރާއިރު، ސްކޫލްތަކުގެ ދިވެހި ޓީޗަރުންނާ، ދިވެހި ބަހަށް ލޯބިކުރާ، ދިވެހި ޤައުމިއްޔަތަށް ލޯބިކުރާ މި ބޭބޭފުޅުންގެ ހިތްތަކުގަ އަޅުގަނޑުމެން ބަހާ ދޭތެރޭގަ ސަމާލުވާން އެބަ ޖެހޭ. މި ދިދަ މިތާނގަ ވަރަށް ރީތި. ފެއްސާ ރަތާ ހުދުގެ ދިދައެއް. އެކަމް މި ދިދައިގެ އަގު އަޅުގަނޑުމެންނަށް އެނގޭނީ ދިވެހި ބަސް މިތަނުން ބީވެގެން ދިޔާމަ. ބޭރު ގައުމެއްގަ، ދިވެހި ބޭރު ގައުމެއްގަ އެ ގައުމެއްގެ ދިދަޔާ ކުޅެލަބަލަ. ވާގޮތް ބަލާލަން. ތިޔާން ކުއްޖަކު އިންޑިއާއަށް ގޮއްސަ، ތިޔާން ކުއްޖަކު ލަންކާއަށް ގޮއްސަ، ތިޔާން ކުއްޖަކު ޕާކިސްތާނަށް ގޮއްސަ، އެ ގައުމުގެ ދިދަޔާ ކުޅެލަބަލަ. ދެން ވާގޮތް ބަލާލަން. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިއަދު މި ދިދައިގެ ވެސް އަގެއް ނެތް. ހަމަ ދަމާފަ ދޫކޮށްލާފަ. އަޅުގަނޑު ދުށިން ސޯޝަލް މީޑިއާގަ ދައުރުވާ ފޮޓޯއެއް. ފާރުބުރިއެއްގެ މަތީގަ އިށީނދެގެން އިން މީހެއްގެ ފޫކޮޅުގެ ދަށުގަ އޮތީ ދިވެހި ގައުމީ ދިދަ. ކީއްކުރަން؟ ހިރަފުހުން ސަލާމަތްވާން. މީތޯ ދިދައިގެ ދަރަޖަޔަކީ؟ އެހެންމަ މި ލޯބި، މި ޤައުމިއްޔަތު، މި ދިރެން މި އަންނަނީ ބަހާ ގުޅިގެން. ބަސް ނެތި ދިޔައްޔާ އަޅުގަނޑުމެންނަކަށް ދިވެހިންނެކޭ ނުކިޔާނެ. އޭރުން ދިވެހި ރާއްޖެއެއް ނޯންނާނެ. ދިވެހި ރާއްޖެ މި އޮންނަނީ މިތާ ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ. ދިވެހިންނޭ މި ކިޔަނީ އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ. ދިވެހިންނަށް ދިވެހި ޤައުމެއްގެ ގޮތުގަ މި ސަރަހައްދު ލިބިފަ މިއޮތީ އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ. އެހެންމަ މި ބަހަށް ސަމާލުކަން ނުދީ، މި ބަސް ވެސް މާދަމާ އިނގިރޭސި ބަހުން ކިޔަވާދޭ ހިސާބަށް ދިޔާމަ، ދެން ކޮން ދިވެހި ބަހެއްތޯ މިތާ އޮންނާނީ؟ ދެން ކޮން ގައުމިއްޔަތެއްތޯ އަޅުގަނޑުމެން ފާހަގަކުރަންވީ؟ އޭރުން ގައުމިއްޔަތު އޮންނާނީ ގާނޫނު އަސާސީގަ ކަޅާ ހުދުން ލިޔެލެވިފަ އޮތް ގަނޑެއްގަ. ދިވެހި ބަހުގެ އެކަޑަމީ ހިންގުމަށް އުފަންކުރުވާފަ އޮތް މި ގާނޫނުގަ އޮންނާނެ ގައުމިއްޔަތު ދިރުވާ ވާހަކަ. އަޅުގަނޑުމެން ކަހަލަ ކަނޑުކޮހުންގެ ދެތިން މީހަކު ނުކުމެ މި ވާހަކަ ދައްކާނެ، އަޑުއަހާ މީހަކު ނޫޅޭނެ. އެހެންމަ އަޅުގަނޑު ވަރަށް އަސަރާއެކު މިއަދު މި ދަންނަވަނީ، މިއަދު މި ޤައުމުގެ ސިޔާސީ އޮއެވަރު ބަދަލުވަމުން މިދާ ދަނޑިވަޅުގަ، މި ހަލަބޮލި ދަނޑިވަޅުގަ ހުރިހާ ފަރާތްތަކަކުން ވެސް ވިސްނަވާށޭ، ދިވެހި ރާއްޖޭގެ ދިވެހި ބަހާ، ދިވެހި ޤައުމިއްޔަތު ގުޅިފަ އޮތީ ކިހާ މިންވަރަކަށްކަން. އެހެންވީމަ، މިކަން ދެމެހެއްޓުން އެއީ މުހިއްމު ކަމެއް ކަމުގަ ދެކޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ޤައުމު ސަލާމަތްކުރަން ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ބަހަށް ލޯބިކުރަން އެބަޖެހޭ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތަށް އިސްކަން ދޭން އެބަޖެހޭ، އަޅުގަނޑުމެންގެ ތުއްތު ކުދީންގެ ހިތްތަކުގަ ޤައުމު ދެކެ، މި ދިވެހި ޤައުމު ދެކެ ލޯބިވާނެ އޮށެއް އިންދާދީ، އެ އޮށުގަ ގަސް ފަޅާ މޫލާ އަދި އެއިން މޭވާ ލިބޭނެ ގޮތެއް ހަދާދޭން އެބަޖެހޭ. އެހެންމަ އެކަމަށް އަޅުގަނޑު ދިވެހި ޤައުމިއްޔަތު ދެކެ ލޯބިވާ މީހެއްގެ ހައިސިއްޔަތުން ގޮވާލަމުން، ތިޔަ ހުރިހާ ކުދިންނަށް އަޅުގަނޑުގެ ހިތުގަ އޮތް ލޯތްބާ އިޚްލާޞްތެރިކަން ރައްދުކުރަމުން، އަދި މި ވާހަކަކޮޅު އަޑުއެއްސެވި ހުރިހާ ބޭފުޅުންނަށް ދުވަހުގެ ތަހުނިޔާޔާ ހެޔޮއެދުން އަރިސްކުރަމުން، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. މި ޖަލްސާ މިގޮތަށް އިންތިޒާމް ކޮށްދެއްވީތީ، އެސްއެސްޓީވީއަށާ، އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމަށާ، އަދި އެހެނިހެން ރަށްރަށުން ވެސް މިކަމުގަ ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، ހިތުގަ އޮތް ލޯބި ހުރިހާ އެންމެންނަށް ރައްދުކުރަމުން ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.